한 줄도 좋다. 우리 가곡. 내 쓸쓸한 마음의 울타리. 지은이 장석주. 출판 테오리아. 낭독 김기령. 우정의 기적. 동무 생각은 어딘가 모르게 이국적인 느낌에 이끌려 자주 부른 가곡이다. 이 노래에 나오는 청라 언덕이 어디인지가 궁금했다. 어린 시절에는 그곳이 어딘지를 짐작조차 하지 못했다. 청라는 푸른 담쟁이를 뜻하는 단어라고 했다. 청라 언덕이 미국인 선교사들이 거주하던 대구 동산동이라는 사실을 나중에야 알았다. 청라 언덕에 있는 선교사들이 살던 양옥 붉은 외벽을 감싼 푸른 담쟁이가 아름다웠던 모양이다. 대구 사람들이 이 청라 언덕을 목마르뜨 언덕이라 불렀다. 선교사 주택은 지금은 역사박물관으로 바뀌었다. 문화재로 지정된 계산 성당, 이상화 시인과 서상동 고택으로 이어지는 대구의 근대 문화 골목에 속해 있다. 봄에 교향악이 울려 퍼지면 청라 언덕에 백합이 피었던가. 내 맘이 청라 언덕이라면 내 동무는 그 청라 언덕에 피어난 백합일 테다. 내 맘이 저녁 조수라면 내 동무는 그 위를 나는 흰 새다. 나와 동무는 잘 어울리는 한 짝이다. 청라 언덕의 백합 같고 저녁 바다 위를 나는 흰 새 같은 너라는 존재가 후련 맘속에서 피어나는 것이 우정이다. 피어나서 아름다운 것은 우정이나 꽃이나 하나일 테다. 내가 내게서 피어날 적에 모든 슬픔이 사라진다. 그렇다. 내 맘속의 슬픔과 걱정을 사라지게 하는 것. 이것이 우정의 기적이다. 슬픔이 사라진 자리에 무상의 기쁨으로 피어나는 게 우정임을 세월이 흐른 뒤에야 깨달았다. 나는 늘 늦되는 사람이었던 것이다. 서창으로 저녁의 그늘이 내릴 때 변성기로 접어든 목소리로 이 노래를 불렀다. 아직 운명을 사랑하는 법도 모르고 인간이 짐승과 초인 사이를 가로지르는 밧줄, 심연 위에 걸쳐져 있는 하나의 밧줄이라는 니체의 잠언도 몰랐다. 그저 동무들과 뛰어노는 것에 정신이 팔렸던 시절이다. 2차 성징이 나타날 무렵 변성기 목소리로 부르는 노래는 음정도 박자도 맞지 않았다. 그 시절 내 노래는 아름다운 화음이 아니라 꺽꺽거리며 괴이한 소리 이상은 아니었겠지만 이상하게도 동무 생각을 부를 때마다 마음이 화창해졌다. 마음이 울적할 때마다 이 노래를 반복해서 불렀다. 동무들과의 우정에서 비롯된 설렘과 기쁨이 담긴 노랫말 때문인가. 이 노래의 밝은 기상은 백합과 흰 나리꽃의 향기와 함께 내 마음에 스며들어 근심을 씻어내고 조용히 번져갔다. 동무 생각, 이은상 작시, 박태준 작곡. 동무 생각은 오랫동안 사우라는 제목으로 불리던 노래다. 동무 생각은 우리말로 순화된 제목이다. 우정을 기리는 노래 중에서 으뜸으로 꼽을 만한 아름다운 가곡이지만 실은 이 노래는 첫사랑의 설렘과 기대에 바쳐진 가곡이다. 이 노래의 작곡자인 박태준, 1900년부터 1986년은 대구 청라언덕 서쪽의 개성학교, 지금의 개성고에 다닐 때 청라언덕 아래에 있는 신명여학교의 한 여학생을 마음에 품고 사랑했다. 백합 같은 내 동무는 남학생이 아니라 여학생이었다는 것이다. 이 첫사랑은 짝사랑으로 끝났다. 흰 나리꽃 향기 맡으며
한 소녀를 위해 노래를 부르던 소녀는 세월이 흘러 교사가 되었다. 박태준이 경남의 한 교사로 근무하던 시절 동료 교사인 시인 이은상 1903년부터 1982년에게 제 짝사랑 얘기를 털어놓았다. 이은상이 그 이야기를 토대로 시를 쓰고 박태준이 곡을 붙여 탄생했다. 고향을 잃은 자는 누구나 따라 부르기 쉽고 아름다운 노래다. 우리 얼과 정서가 고스란히 살아 숨쉬는 결의의 노래라고 할 수 있겠다. 바람에 하느자기는 수양버들, 고삿길 담 넘어 피는 복사꽃과 살구꽃, 오랜 우물과 대숲, 구릉이 있는 고향 전경을 떠올리게 한다. 고향을 오랫동안 떠나 먼 곳을 떠돌 때 이 노래를 부르는 동안 우리 영혼은 고향 산천의 순연함을 담는다. 근대 한국인들은 식민지, 전쟁, 분단, 산업화를 겪는 동안 불가피하게 고향을 떠나 살게 되었다. 가난의 대물림 속에서 신음하던 이들은 눈물을 머금고 탈양의 기획을 세울 수밖에 없었다. 그게 근대를 살아온 한반도인의 피할 수 없는 운명이었다. 많은 사람들이 고향을 등지고 대도시로, 저 만주벌판으로, 러시아 동토로, 저 바다 건너 낯설고 물선 신대륙으로 떠났다. 열 몇 해 전 쿠바를 찾았을 때 만난 한국인 노인은 한 세기 전 고향을 회상하며 말을 잇지 못했다. 노인은 떠나온 지 너무 오래되어서 모국어조차 더듬거렸다. 그들은 더 나은 삶을 찾아 고향을 떠났지만 모유수유를 강제로 끊긴 아이와 같이 모국어와 고향의 기억 같은 큰 정서적 자산을 잃었다. 객지를 떠도는 삶이 얼마나 버거웠으랴. 감정이 메말랐을 때 고향의 봄 한 소절이 입술 사이로 흘러나오면 가슴이 울컥해졌다. 영혼 깊은 곳에 품은 고향의 정경은 세월이 흘러도 퇴색할 줄 모른다. 봄마다 복숭아꽃, 살구꽃, 아기 진달래꽃이 흐드러지게 피었다. 고향은 천지를 분홍색으로 물들이는 꽃피는 산골이고 냇가에 수양버들 춤추는 동네다. 우리 산천 어디에나 흔한 정경이다. 이런 마을에서 지낸 어린 시절은 정서적 충만감과 나날의 보람으로 가득 찬 시간이었다. 은하수가 흐르는 여름밤 하늘엔 얼마나 많은 별들이 우리 머리 위에서 쏟아질 듯 떠 있었던가. 가을밤 대숲은 일렁이는 바람에 사웅거렸고 어둠 속에서 족제비나 오소리 같은 야생 짐승들이 먹잇감을 노리며 돌아다녔다. 개들은 바람소리에 공연히 컹컹 짖어댔다. 옛 고향은 우리의 원초적 장소 경험이 이루어진 우주적 질서가 가지런한 낙원이었다. 고향을 떠나 먼 곳을 헤매며 사는 비로소 우리가 잃어버린 게 행복이란 걸 깨닫는 것이다. 고향의 봄을 부를 때 그리움은 우리 가슴이 벅차도록 타오른다. 긴 여운이 가슴에 메아리 친다. 난민은 아니지만 우리가 고향을 떠나 헤맨 길은 난민이나 다를 바 없이 고달팠다. 고향을 잃은 자는 누구나 난민, 잉여, 실존적 노숙자들이다. 고향을 잃은 자는 누구나 자기 착취를 하며 살아간다. 마치 몸통을 동그랗게 말고 자기 꼬리를 먹고 사는 뱀같이 제 살을 잘라먹으며 자멸하는 삶으로 떠밀리는 것이다. 고향을 떠나온 이래 이 노래는 내 정서의 한 부분을 떠받치고 있다. 고향의 봄을 부를 때면
내 안의 허영과 탐욕이 씻기며 정화되는 기분으로 아득해진다. 존재 쇄신의 느낌과 그 아득함은 고향이 내 존재의 일부이고 나는 고향의 일부임을 자각하는 데서 온다. 나는 노래의 힘을 믿는다. 노래의 힘은 참된 삶의 바탕에서 우러나오는 진실의 힘이다. 좋은 노래는 항상 거짓과 허언에서 벗어난 진실의 힘으로 단단하다. 온갖 통계 수치를 들이대며 장밋빛 미래를 약속하는 정치가의 공허한 수사보다는 우리가 잊은 것을 되살려내는 소박한 노랫말에 담긴 진실을 더 믿는다. 고향의 봄, 이원수 작시, 홍남파 작곡. 고향의 봄은 이원수가 작사를 하고 홍남파가 작곡한 노래다. 이원수 1911년부터 1981년은 경남 양산에서 태어났다. 1930년 마산 상업학교를 졸업하고 함안의 가야 금융조합에 근무했다. 1945년 경기공업학교 교사로 재직했다. 1926년 고향의 봄이 방정환이 펴내는 잡지 어린이에 뽑혀 문단에 나왔다. 윤석중 등과 동인을 꾸려 작품 활동을 펼쳤다. 이원수는 고향의 봄 외에도 숱한 동시를 내놓은 우리나라에서 손꼽히는 아동문학가다. 홍남파 1898년부터 1941년은 경기도 화성에서 태어났다. 어릴 때 교회 음악을 접하고 서양 음악에 입문했다. 1912년 전문음악기관인 조선정악전습소 성악과에 입학하고 이어서 조선정악전습소 서양악부 기악과에 들어가 바이올린을 배운 뒤 졸업했다. 세브란스 의학교에 입학하여 의학 공부를 하였으나 음악으로 뜻을 굳히고 1918년 4월 관립 도쿄음악학교, 우에노 음악학교 예과에 입학해서 수료했다. 고향의 봄 외에도 봉선화, 성불사의 밤, 봄처녀, 조선의 애수 등을 남겼다. 이별을 예감하는 자의 슬픔. 가련하는 이별을 예감하는 자의 슬픔이 깃든 노래다. 사랑의 스물은 덧없이 저물고 라는 구절로 미루어 볼 때 이 사랑은 첫사랑일 테다. 첫사랑은 이루어지지 않는다. 사랑을 할 때 기쁨은 빠르고 설움은 끝없는 것. 그게 사랑의 본질인 것을 알았다면 시련의 상처가 그토록 깊지는 않았을지도 모른다. 사랑의 실패가 남긴 내상은 쉬 치유되지가 않는다. 그 상처는 시간이 흘러야만 아물 수 있다. 사랑은 이별의 전제 조건이다. 사랑을 시작하고 이별은 그 뒤에 이루어진다. 시간을 요구한다는 점을 통해 사랑은 자기 자신을 파괴한다. 사랑은 그 상상에 날개를 달아주었던 속성들도 해소하고 이 속성들을 친숙함으로 대체해버린다. 연인을 화사하게 하던 미와 신비는 퇴색하고 사랑을 불러일으킨 요소들은 친숙함으로 대체되었다. 연인을 봐도 더 이상 심장이 쿵쾅거리지 않는다. 사랑이 언젠가 떠날 것이라는 예감은 슬프다. 사랑이 깊어질수록 그 불확실한 불안이 자라난다. 가려나라는 말의 반복에는 당신이 기어코 나를 떠날 것이라는 안타까움에서 비롯한 엷은 슬픔이 개입한다. 이별은 사랑을 대가로 지불하는 비용이다. 사랑은 공짜가 아니다. 그것은
값비싼 대가를 치러야만 하는 행위다. 사랑하는 이들은 여러 가지 이유로 헤어진다. 사랑이 불멸이라는 신화는 낭만주의가 유포한 거짓말 중 하나다. 사랑은 불멸은커녕 시작하는 순간 이별을 향하여 달려나간다. 사랑의 시작이 있듯이 사랑에는 끝이 있다. 사랑의 촉매가 된 것은 감정의 과도함, 인간의 의지로는 제어할 수 없는 열정의 지속인데 이것은 언제라도 사랑을 파국으로 이끄는 촉매로 바뀔 수 있다. 어느 순간 불멸로 믿었던 사랑에서 가차없이 내쳐진다. 사랑에서 튕겨져 나온 자는 새로운 사랑의 먹잇감으로 내던져진다. 이 사랑의 깨어짐은 갑작스러운 게 아니다. 사랑은 항상 끝을 향해 내달린다. 사랑은 짧은 동안만 지속되며 그 끝은 다른 모든 한계가 없다는 점을 상쇄시켜버린다. 사랑의 본질 자체, 즉 과도함이 바로 종말의 근거이다. 사랑을 잃은 자의 마음은 가없는 바다의 외로운 배처럼 떠돈다. 이 떠돌매는 방향성이 없다. 이것은 아무런 규칙이 없는 무방향성 방황이다. 사랑의 속성을 잘 드러낸 것은 이 노래의 후반부다. 유일한 것으로 체험되는 사랑의 날은 덧없이 저물고 가야 할 앞길은 멀다는 것이다. 앞길이 멀다는 말은 거리가 멀다는 게 아니라 혼자 가야 할 길이 버겁고 험난하다는 뜻이다. 기어코 이미 떠나면 사랑이 주는 기쁨은 사라지고 서름은 끝없을 테다. 이미 부재할 때 현실은 유배지로 바뀐다. 유배지에서의 나날은 긴 불면과 고통으로 채워진다. 그러니 자꾸 만만히 아프다고 해야 하겠지. 가려나, 김한서 작시, 나운영 작곡. 가려나는 김한서의 작시에 나운영이 곡을 붙여 만든 가곡이다. 김한서 1896년부터 알 수 없음는 평북 정주 출생으로 오산학교 선생을 지냈다. 김한서는 시인이기도 하지만 오산학교 교사일 때 우리나라의 대표적인 서정시인 김소월을 발굴한 것으로 유명하다. 작곡자 나운영 1922년부터 1993년은 서울에서 태어나 일본 제국고등음악학교에서 음악을 공부했다. 가려나의 원시는 1924년 동아일보의 필명으로 발표되었다. 나운영이 곡을 붙인 것은 17세 때다. 나운영은 이 곡을 1939년 동아일보 신춘현상 공모 작곡 부문의 응모에서 입상했다. 심사위원들에게서 소년 작곡가의 꿈과 패기가 담긴 작품이란 평을 받았다. 고향은 영원히 사라진다. 나는 고향을 떠나와 인생 대부분을 도시에서 부박한 삶을 살 수밖에 없었다. 고향에 대한 그리움이 도질 때마다 고향 그리워 같은 노래를 불렀다. 많은 가곡들이 고향 상실에 따른 슬픔과 그리움을 노래한다. 도대체 고향이 무엇이길래? 고향은 우리 실존의 토대가 만들어진 원초적 장소다. 고향 산천의 바람과 물, 산과 하천들 속에서 우리 감성이 빚어지고 인격의 성분들이 굳어진다. 고향이 자기 정체성이 빚어지는 근본 바탕이라는 점에서 고향과 나는 하나의 유기체다. 실향민으로 떠돌 때 나를 이루는 한 부분이 떨어져 나감으로써 분리가 발생한다. 실향민 대부분은 상실감 속에서 고독과 소외를 겪는다. 향수병은 분리불안과 멜랑콜리가 합쳐져서 빚는 낭만적 질병이다.
실향민은 삶의 피로와 수고 속에서 불가피하게 나는 누구이며 또 어디에서 와서 어디로 가는가 하는 자기 정체성에 대한 물음과 마주친다. 어린 몸이 자라나던 고향은 우리가 동심을 키운 곳이다. 산꿩이 알을 품고 뻐꾸기 제철에 올 정지용 고향, 던 고향은 멀다. 고향에서 보낸 삶은 고요와 평화, 아스라한 행복한 빛에 감싸여 있다. 대개 어린 시절 기억이 감미로운 것은 그 때문이다. 고향 그리워는 소박한 노래다. 고향을 떠나온 자의 애상을 4분의 4박자의 밝은 분위기에 담아냈다. 고향은 멀리 있고 돌아갈 날은 기약할 수가 없이 아득하다. 가을밤에 고향을 그리워하며 하늘을 쳐다보며 슬픔에 젖는 것은 드문 일이 아니다. 고향이라는 모태 공간에서 떨어져 나온 자의 어찌할 수 없는 서글픔이다. 고향에서 지낸 시간은 우리 무의식에서 행복의 한 원형으로 굳어진다. 고향에서 멀어질수록 삶은 삭막해지고 마음은 불행감에 감싸인다. 고향은 영원하나 도시는 신기루에 불과하다. 실향민들은 마음의 정처를 잃고 떠돈다는 점에서 난민이고 디아스포라다. 모천 회귀하는 연어와 같이 실향민들이 고향 회귀를 중요한 실존 기획으로 삼는 것은 본능에 속한다. 고향으로 돌아가려는 것은 신라권에 따른 마음의 반동이다. 잃어버린 행복을 되찾으려는 무의식의 몸짓. 철학적으로 보자면 본래적인 것으로의 복귀이다. 하지만 한 번 떠난 고향은 영원히 사라진다. 정지용은 이런 사정을 꿰뚫어보고 이렇게 썼다. 고향에 돌아와도 그리던 고향은 아니러뇨. 지리적 장소로의 고향은 있을지 모르지만 우리 마음속 영원한 고향은 더 이상 어디에도 존재하지 않는다. 고향 그리워. 만향 작시, 이흥열 작곡. 고향 그리워는 만향의 가사에 이흥열이 곡을 붙였다. 1934년에 나온 이흥열 가곡집 비유곡에 실려 세상에 알려졌다. 해방 이후 중고등학교 음악 교과서에 실리면서 널리 애창되었다. 작곡자 이흥열 1909년부터 1980년은 함경남도 원산에서 태어났다. 일본 동양음악학교에서 피아노를 전공하고 1931년 귀국하여 원산의 광명보통학교에서 교편을 잡았다. 해방 뒤 서라벌 예술대학 교수와 고려대학교 강사를 거쳐 숙명여자대학교 음악대학 교수로 재직했다. 봄이 오면, 바위고개, 자장가 등을 포함해 많은 가곡을 작곡했다. 고향아리. 인간의 불행은 자기의 땅과 집이 있는 고향을 떠나는 순간 시작되는지도 모른다. 고향의 대척지인 타향은 낯섦과 이질성의 불행이 들끓는 장소다. 타향을 벗어나 고향을 찾으려는 인간의 꿈은 그 뿌리가 깊다. 그 꿈은 오디세우스의 신화에서도 찾아볼 수 있는데 오디세우스는 불굴의 의지로 온갖 역경과 풍파를 견디고 마침내 고향 이타카로 돌아온다. 오디세우스는 왜 그토록 고향으로 돌아오고자 했을까? 오디세우스는 고향을 떠나서는 아무리 호화스러운 집에 산다고 하더라도 고향 산천, 부모 형제만큼 좋지 못한 것이었다 라고 고백한다. 망향을 꿰뚫는 정서는 고향 상실자의 그리움이다.
고향은 철따라 핀 진달래 산을 덮고 먼 부엉이 울음 끊이지 않는 곳이자 내 맘속에 사는 이가 나를 기다리고 있는 곳이다. 진달래와 부엉이는 낯익은 고향의 정서적 기표들이다. 마치 닻을 내리듯이 우리 실존을 땅이라는 토대 위에 붙들어 매는 게 고향에서의 정주다. 의심할 바 없이 크고 작은 물길, 바위와 둔덕, 갖가지 초목과 짐승을 품는 땅은 정주의 기반이다. 예전에 흙에 살리라라는 가요도 있었다. 흙은 곧 고향에 대한 제유다. 그 가요는 고향에 살고 싶다는 열망을 노래한다. 철학자 하이데거는 땅을 지으며 떠받치는 자, 기르며 열매 맺는 자라고 정의한다. 사람 역시 고향이 기르며 열매 맺는 것들 중 하나다. 나를 궁핍한 시간에서 벗어나게 하며 보호와 피신처가 되리라는 굳건한 믿음이 있는 한에서의 고향은 세계에 대한 근본적 신뢰의 바탕을 이룬다. 그렇다. 고향은 불안이 가속화하는 세계에 아무 방비도 없이 내동댕이 쳐진 존재를 아무 조건 없이 품는다. 타양을 떠돌며 애타는 그리움으로 고향아리를 할 때 우리의 눈은 촉촉하게 젖는다. 고향이 돌아가야 할 정주의 땅이고 회복해야 할 행복의 원천이지만 그것이 가망 없는 꿈으로 변했기 때문이다. 망향에서는 고향이 어디런가 하고 묻는다. 떠나온 지 오래된 탓에 고향의 기억이 흐릿해진 탓이다. 기억만 퇴색한 게 아니라 돌아갈 기대도 불확실하다. 망향이 자아내는 쓸쓸함은 의미의 시간들로 충만한 고향으로 돌아가리라는 기대의 좌절과 난망함 때문이다. 망향, 박화목 작시, 최동선 작곡. 망향은 본디 정지용의 시 고향에 최동선이 곡을 붙인 가곡이다. 1933년 최동선 가곡집에 실려 있었다. 그런데 정지용의 시가 납북문인 작품 출간 금지 규정에 따라 쓸 수 없게 되자 가사가 박화목의 시 망향으로 바뀌었다. 뒷날 작곡자 최동선은 유족이 이은상 시인에게 다시 가사를 의뢰해서 그리워가 나왔다. 정지용 시가 해금되자 애초의 고향도 원상 회복했다. 그런 연유로 고향과 망향과 그리워는 가사는 다르지만 한 곡으로 불리게 된 것이다. 세 곡 모두 중고등학교 음악 교과서에 실려 있다.